폐섬유증, 턱발성 폐섬유증, IPF, 간질성 폐질환, 폐간질성 질환의 숨참과 폐실질성 질환의 숨참이 혼재될 수밖에 없기에 폐섬유증 환자분들의 호흡곤란도 좋아지실 수 있습니다. 폐섬유증은 만성 폐쇄성 폐질환 COPD의 만성기관지염, 폐기종, 기관지 확장증, 천식, 폐렴 등과 달리 폐간질에서 발생하는 섬유성 질환입니다. 즉, 폐간질 조직이 섬유화됨으로써 호흡곤란이 점점 더 심해지는 질환입니다. 그럼에도 폐섬유증 환자분들의 호흡곤란은 좋아지실 수 있습니다. 왜냐하면 폐섬유증 환자분들의 호흡곤란은 폐간질 조직의 섬유화에 따른 숨참뿐만 아니라 폐실질 조직의 변성에 따른 숨참에서 동시에 연유되기에 폐섬유증의 진행 속도를 지연시키고 최종적으로 멈춤을 도와드리는 폐섬유 시소탕의 복용과 더불어서 숨참 시소탕의 복용으로 폐실질 조직에서 연유되는 숨참의 호흡곤란을 치료해드릴 수 있기 때문입니다. 즉, 폐섬유 시소탕의 복용으로 폐간질의 섬유화를 조절하며 숨참 시소탕의 복용으로 폐실질의 병증으로 인한 호흡곤란을 조절할 수 있습니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.